돌곰의 도리 입니다. 아유, 쯔쯔쯔. 그럼 오늘은 집짓기 콘서트 할게요. 오늘은 돌곰님과 함께 할 건데요. 돌곰님, 네? 한 말씀. 저는 집을 아주 멋지게 지을 겁니다. 엥, 그러세요, 쯔쯔. 쓰레기 안 집어넣어야 돼. 나중에 그거야. 버릴 때 있어야 돼. 네, 일단은 무엇으로 만들 겁니까? 무엇을 만들 겁니까? 네. 몰라요. 아무거나 만들 거예요? 몰라요. 아무거나 만들 거예요? 몰라요. 아, 바로 여기 있구나. 네, 일단은 집집기 컨텐츠다. 할게요. 안돼, 병만을 살려야 돼. 엄마. 일령아, 괜찮니? 엄마. 일령아. 엄마 두 마리. 일령이. 흑마 있어요. 알겠어요. 전 일령이나 탈래요. 일령이. 우리 일령이. 네, 어쨌든 지지기 컨텐츠 시작합니다. 전 지금 만들게요. 네. 먼저 친환경 별도지와 틀을 지지기 컨텐츠는 하시죠. 여기 저리 가주시죠. 저리 가주세요. 뭐예요? 네, 뭔가 문제가 있어서요. 응? 뭐 하세요? 집 짓고 있음. 왜 갑자기 바꾸세요? 예, 원래 이렇게 틀 잡아놓고 하는 거임. 안 돼. 이렇게 한 이 정도? 이렇게 따로 집 만들어야 함. 운영자 할래요. 에? 뭐라고? 그럼 쓰레기 먹어. 쓰레기 먹고 필요 없는 그 땅 메꾸고 그래. 알겠지? 쓰레기 다 먹어. 하나, 둘, 바지 입고. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷, 다섯, 여섯. 하나, 둘, 셋. 그러니까 6이나 떠야죠. 일단은 운영자 돌곰님 밑에 좀 성형 블럭으로 다 해주세요. 이거 다 먹으셔야 되는 거 알죠? 먹어야 할 거예요. 네. 운영자니까. 돌곰님 운영자 하는 맛은 어때요? 말 없어요. 이 밑에 성형 블럭으로 다 해달라니까요. 네. 땅 파가지고 해주세요. 성형 블럭에는 성형 기도 블럭이요. 기둥 블럭 말고요. 근데 기둥 블럭 말고요. 네. 가죽인데. 먹으세요. 생일은. 아, 나쁜. 네, 장난이고요. 얼른 만들어 보도록 할게요. 그럼 먹어.
운영자의 열심히 일하는 모습. 여러분 웃기지 않아요? 뭔가 웃긴데 난 뭔가 신전처럼 만들어 볼까? 아니다. 지금 찍고 있어서 아무도 안 봐요. 네. 이렇게 하니까 뭔가 신전 느낌이 확해 든단 말이야. 자, 네, 여러분. 이거 너무 보기 싫다고 하지 말고요. 먼저 한번 보고 재미없으면 구독, 좋아요 해주세요. 알겠죠? 재미있으면 왜 두기로 붙이세요? 누구세요? 물은 창고. 핫! 이게 수영장이라고요? 네. 백마 소환. 백마다. 죽여. 백마 소환. 백마다. 죽여. 빠. 운영자가 놀고 있다. 운영자 원래 놀면 안 되는데. 몰라요. 반바지 입으세요. 구분하기가 힘들어요. 아직 없네. 렉 걸리잖아! 약간 뭐야? 이었어요. 네, 여러분. 보기 귀찮으신 분은 제가 저렇게 운영자의 실수 켰거든요. 와, 말천국이다. 렉 걸려! 렉 걸리잖아. 야간 투시 먹어야겠다. 아, 야간 투시 하에 좀 쏴줄 수 있어? 아니요. 운영자가 왜 이래? 사람은 화를 안 많이. 저희 팀 프로젝트에서 화이 안 통해요. 괜찮아. 그러니까 있어. 나 여기. 안 되죠? 통과 있니? 아니요. 그러니까 크래프트는 안 통해요. 엥? 그만 쏘세요. 내가 안 좋은데. 소공연자. 나 여기 있거든. 이제야 좀, 밝아졌네. 여기를, 우리야 할 물건이 없어. 저 좀 도와주시라니까요. 잠깐만요. 주식기에 활동을 해야겠다. 운영자가 왜 이래? 그냥 해요. 와, 완전 힘들다. 커다란 닭이다. 아닌데? 살림인데. 알겠어요. 왜 찍어야? 커다란 닭이. 왜 어두워? 야간 투시 풀리셈. 됐어요. 예약하는 거. 컷. 잠시만 한번 5초. 뭐야 약간. 오. 보기나 해, 운영자. 이거는 오줌이 내려가는 거. 여기 나쁜. 물을 설치하세요. 안 할 거예요. 여기가 막혀 있다.
네, 이렇게 하고 문을 한 개 설치하면 초콜릿 문. 역시 초콜릿이 대박이죠. 계단 설치할 동안 네, 여러분, 이렇게 하우스 완성. 뭐지? 네, 이렇게 완성되었는데요. 이것을 한번 부숴보려고 할 거예요. TNT 설치하세요. 설치. 제가 나중에 터뜨릴 겁니다. 싫어요. 렉이 심하게 걸리겠지만 괜찮습니다. 제 로맨틱 하우스가 터진다고 생각해도 괜찮습니다. 설치하고 올게요. 네, 여러분, 이렇게 하면 된 것 같아요. 조금만 더 설치하자. 밖에도 설치해. 그럼 준비할게요. 시작! 끝! 라이터 또, 켜. 또. 라이터 켜. 라이터 켜. 와하! 아! 하나, 둘. 빠방. 와. 완전 없어졌다. 와. 고생했네, 고생했어. 이 사람이 고생했대. 이리 오세요. 이리 오세요. 왔어요. 야간 투시. 왔어요. 야간 투시. 야간 투시 주세요. 운영자, 어울 좀 보여줘. 네, 운영자는 여러분이 아시는 돌곰이었습니다. 우유 마셔. 우유 마셔. 우유 마셔. 기다려. 돌곰 귀여운 척 하고 있네. 나는 네, 여러분, 이렇게 재밌게 보셨는지요? TNT 폭발까지 했는데요. TNT다. TNT다. 터뜨리지 마, 터뜨리지 마, 터뜨리지 마. TNT. 아. TNT 연속 폭발. 네, 여러분, 이렇게 폭파하는 것만 보고 끝내죠. 비행기 출동. 손을 가져라. 스티커로 만들어준 거야. 네, 여러분, 이렇게 불쌍한 소는 죽었답니다.